హాయ్ హలో నమస్తే, దిస్ ఇస్ రాము. వెల్కమ్ బ్యాక్ టు అవర్ న్యూ వీడియో. సో మన కాశ్మీర్ ట్రిప్లో ఈరోజు డే 2. సో నిన్నంతా మనం పహల్గామ్ ఎక్స్ప్లోర్ చేసుకున్నాం. సో ఈరోజు మనం పహల్గామ్లోని మన హోటల్ చెక్అవుట్ చేసేసుకొని సో డైరెక్ట్గా మనం గుల్మార్గ్ వెళ్ళిపోతాం. ఆన్ ది వేలో ఫ్రోజన్ వాటర్ ఫాల్ కూడా ఉంది. సో అది కూడా ఎక్స్ప్లోర్ చేసుకొని ఈవినింగ్ కల్లా మనం గుల్మార్గ్ అయితే వెళ్ళిపోతాం. సో పహల్గామ్ నుంచి గుల్మార్గ్ అరౌండ్ 150 కిలోమీటర్స్ ఉంది. ఆల్మోస్ట్ నాకు తెలిసి 4-5 అవర్స్ అయితే పడుతుంది అనుకుంటా. ఓకే, సో ఇది రాత్రి మేము స్టే చేసిన హోటల్. సో హోటల్ అయితే చాలా బాగుంది. ఇది జస్ట్ హోమ్ స్టే అనమాట. సో లగ్జరీ అయితే ఏముండదు, బట్ నీట్గా ఉంటుంది. బడ్జెట్ అనమాట, అది బడ్జెట్. జస్ట్ మాకైతే 1400 రూపీస్ పడింది, ఇద్దరు ఉండొచ్చు. ఓకే, మన రూమ్ పక్కన స్నోఫాల్ అయ్యింది, చూపిస్తాను. ఇది మన హోటల్. హోటల్ అయితే బాగుంది. మేము అంతా చిందరందరూ చేసేసినాం. బాగుంది, అంత వాష్రూమ్ గాడి అంతా బాగానే ఉంది. లైట్ ఉందా, గీజర్ ఫెసిలిటీ ఉంది. మినిమం బేసిక్ ఎక్విప్మెంట్స్ అయితే ఉంది. ఓకే, ఇక్కడ చూడండి వ్యూ. వావ్, ఫుల్ ఆఫ్ స్నో కదా. పక్కన మౌంటైన్ చూడండి, సూపర్ ఉంది. ఓకే, వెహికల్ అయితే వచ్చేసి మనం అయితే కిందకి వెళ్ళిపోదాం. సో మన హోటల్ ముందు చూడండి సిచ్యువేషన్ ఎలా ఉందో. ఫ్రెండ్స్, మనం గుల్మార్గ్ వెళ్తున్నాం కదా. ఆన్ ది వేలో ఇక్కడ క్రికెట్ బ్యాట్స్ మ్యానుఫ్యాక్చరింగ్ ఒక ఫ్యాక్టరీ దగ్గర అయితే ఆగాము. ఓకే, సో ఇక్కడ నార్మల్గా మన క్రికెటర్స్, మన ఇండియన్స్కి క్రికెట్ అంటే ఎంత క్రేజ్ తెలుసు కదా. సో ఆ క్రికెట్ బ్యాట్స్ ఎక్కడ తయారవుతాయి అనేది తెలుసుకోవడానికి మనందరికీ ఆసక్తి. సో ఎక్కువ భాగం ఈ క్రికెట్ బ్యాట్స్ మొత్తం ఇక్కడ కాశ్మీర్లోనే తయారవుతాయి. ఇక్కడ ఈ వుడ్ అయితే చాలా కాస్ట్లీ, అంటే చాలా క్వాలిటీ అనమాట. అందుకే ఇక్కడ వుడ్ తోటి ఇక్కడ ఈ క్రికెట్ బ్యాట్స్ అయితే తయారు చేస్తారు. ఒకసారి ఇప్పుడు అయితే చూద్దాం. సో ఇదే క్రికెట్ బ్యాట్ ఫ్యాక్టరీ. ఎందుకండి గుడ్ లక్ స్పోర్ట్స్ ఇండస్ట్రీ అంట. ఫోన్ నెంబర్లు కూడా పెట్టాను, కాంటాక్ట్ అవ్వండి. ఫోన్ నెంబర్స్. ఇదేంది ఇంత బ్యాట్ ఉంది. ఈ బ్యాట్ చూడు ఎంత పెద్దగా ఉందో. మరి ఏం ఆడతారు, క్రికెట్ ఆడతారా ఏం ఆడతారు? ఇవన్నీ ఇక్కడ తయారు చేసి స్టిక్కర్లు అంటిస్తారు. సిఎట్ అని, ఎంఆర్ఎఫ్ అని, ఒకటండి రీబార్. షోరూమ్ ఉప్పరా ఇవన్నీ మొత్తం. ఇక్కడ పాలిష్ చేస్తున్నాడు. రైటా, ఇది మొత్తం ఫ్యాక్టరీ అనమాట. మొత్తం ఫ్యాక్టరీ. కట్ చేస్తున్నాడు చూడండి, ఎలా కట్ చేస్తున్నాడు. ఫ్రెండ్స్, ఇప్పుడు మనం షోరూమ్ దగ్గరికి అయితే వచ్చినాం. ఇక్కడ కింద మనం ఫ్యాక్టరీ చూసాం కదా, ఇది షోరూమ్ అనమాట. సో మనకి బల్క్లో కూడా వాళ్ళు తయారు చేసి అయితే ఇస్తారు. టెన్నిస్ బాల్ అయితే 500 నుంచి స్టార్టింగ్ ఉందంట. టెన్నిస్ బాల్ బ్యాట్స్ అయితే 500 నుంచి 1500 అలా ఉన్నాయి. అదే కార్క్ బాల్ అయితే 1500 నుంచి 3500 అలా ఉన్నాయట. సో ఇది బ్యాట్స్ తయారు చేయడానికి కాశ్మీరీ విల్లో ఈ వుడ్ అయితే వాడతారు. సో ఇక్కడ మన వరల్డ్లో కాశ్మీర్లో అలాగే ఇంగ్లాండ్లో మాత్రమే దొరుకుతుందంట ఈ వుడ్. సో అది. సో ఇతని నెంబర్ అయితే నేను మన స్క్రీన్లో పెడతాను. సో మీకు ఎవరికైనా బ్యాట్స్ అవి బల్క్లో కావాలన్నా మీరు తెప్పించుకోవచ్చు. సో ఇక్కడైతే స్టిక్కరింగ్ వర్క్. ఫ్రెండ్స్, మనం ఇందాక క్రికెట్ బ్యాట్ ఫ్యాక్టరీ చూసినాం కదా.
అది చూసిన తర్వాత కొంచెం ముందుకు వస్తే ఇక్కడ ఒకటి ఉంది, ఈ కుంకుమ పువ్వు, డ్రై ఫ్రూట్స్ ఇవన్నీ ఇక్కడ అమ్ముతారు అనమాట. సో తెలుసు కదా మీకు కాశ్మీర్ అంటే కుంకుమ పువ్వుకి ఫేమస్ అని. ఇక్కడ చూడండి కుంకుమ పువ్వు ఎలా తయారు చేస్తారు అనేది. ఇక్కడ 1 గ్రాము కుంకుమ పువ్వు వచ్చేసి 250 రూపాయలంట. ఎందుకు అంత కాస్ట్లీ అంటే చూడండి, ఒక పువ్వుకి 1-2 ఏకలు వస్తున్నాయి, ఏమంటారు వాటిని. సో అందుకే అంత కాస్ట్. అది కలెక్ట్ చేయడమే చాలా కష్టం అనమాట. పైగా ఇక్కడ ఈ మధ్యలోనే పండుతుంది. సాఫ్రాన్ బెనిఫిట్స్ అయితే చూసుకోండి ఇక్కడ. బెనిఫిట్స్ ఆఫ్ శిలాజిత్, బెనిఫిట్స్ ఆఫ్ శిలాజిత్ అట్లా. ये आता है 150 रुपीज 200 ग्राम। नहीं दूसरा पैकेट है ना, ये सैंपल रखा। సో వీళ్ళ దగ్గర ఇవన్నీ ఉంటాయి అన్నమాట, డ్రై ఫ్రూట్స్ మొత్తం చాలా ఉంటాయి. केसर क्रीम लगा, कश्मीर का निखार पाव, एक हाथ पे लगा, एक हाथ पे मत लगा। మనోళ్ళు తీసుకుంటున్నారు, రమణ గారు దండిగా తీసుకున్నారు. ఫ్రెండ్స్ మనం గుల్మర్గ్ వెళ్తున్నాం కదా, అయితే ప్రజెంట్ మనం తాంగ్మార్గ్ రీచ్ అయినాం. సో ప్రజెంట్ తాంగ్మార్గ్ రీచ్ అయినాము. సో ఇక్కడ నుంచి 13 కిలోమీటర్స్ ఉంటుంది గుల్మార్గ్. అయితే గుల్మార్గ్ వెళ్లే ముందు మనం డ్రంగ్ వాటర్ ఫాల్ అని చెప్పేసి ఒకటి ఫ్రోజన్ వాటర్ ఫాల్ అయితే ఉంటుంది, అది ఎక్స్ప్లోర్ చేసుకొని ఆ తర్వాత మనం గుల్మార్గ్ అయితే వెళ్ళిపోతాం. సో ఇది చెక్ పోస్ట్ అనమాట, తాంగ్మార్గ్ చెక్ పోస్ట్. ఫ్రెండ్స్ ఇది ఏటీవీ రైడ్ వచ్చేసి యాక్చువల్గా గవర్నమెంట్ ప్రైస్ వచ్చేసి 2500 ఉంది. మనకి 2000కి మాట్లాడుకున్నాము. అరౌండ్ 45 మినిట్స్ అయితే పడుతుంది. ఓకే, మధ్యలో 2 వ్యూ పాయింట్స్ అయితే కూడా చూపిస్తారట. వ్యూ పాయింట్స్ అలాగే వాటర్ ఫాల్, ఈ 2 ప్లేస్లకి అయితే మనకి తీసుకెళ్తారు. ఓకే, ఒక 30 గంట 45 మినిట్స్. వ్యూ పాయింటా? మనం వచ్చేసాం డ్రంగ్ వాటర్ ఫాల్. సో సూపర్ ఉంది కదా లొకేషన్. మనం దగ్గరికి వెళ్ళేసి మంచి మంచి ఫోటోలు వీడియోలు తీసుకుందాం. ఓకే, లెట్స్ గో. మనకి బ్రదర్ హెల్ప్ చేస్తా అన్నాడు. అప్పుడు ఆషిక్ ఆషిక్ 2 ఆషిక్ 1 ఆషిక్ అంట మనకి హెల్ప్ చేస్తా అంటున్నాడు. ఓకే, తనతో మంచి ఫోటోగ్రాఫర్ అట. ఓకే, లెట్స్ గో. हो गया सर बहुत। Isa
ఫ్రెండ్స్ మన గుల్మార్గ్ అయితే చేరుకున్నాం. కాకపోతే ఇక్కడ స్నో ఉండటం వల్ల అన్ని వెహికల్స్ స్టక్ అయిపోతున్నాయి. ఇది ఇక్కడ దాని కూడా హైట్ ఉంది. ఇక్కడ చూడండి, ఇక్కడ ఇది మొత్తం స్నో. ఇదిగో తోస్తున్నారు చూసారా. రై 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 నెట్ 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 ఎక్కడ తిరుగుతా ఉంది. అసలు గ్రిప్పే దొరకట్లేదు. రై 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 అంతే అంతే అంతే. ఎట్టకేలకైతే మనం వచ్చేసాము, మన హోటల్ దగ్గరికి వచ్చాము. బట్ టూ మచ్ కోల్డ్ ఉంది. ఇప్పుడు ప్రజెంట్ -10. ఓ మై గాడ్. మన హోటల్ పక్కన పరిస్థితి చూడండి ఎలా ఉందో. ఎటు చూసినా స్నో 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 స్నో. ఇది నిరకపోయిందా ఇది? ఇదే మన హోటల్, గ్లోబల్ హోటల్ అండ్ రెస్టారెంట్. పాప కష్టపడుతున్నాడు, పెద్ద లగేజ్ వేసుకున్నాడు. ఇది ఎక్కడ జారుతుంది చూడండి. మా అంత వస్తున్నా దొరలండి రేపు. పొగలు వచ్చేస్తుంది నోట్ల నుంచి. 2 బ్యాగులా? ఓ మై గాడ్. గుల్మార్గ్లోని మన హోటల్లో మన డిన్నర్ ఇదే అనమాట. సో ఇంక్లూడింగ్ బ్రేక్ఫాస్ట్, డిన్నర్ కలిపి బుక్ చేసినాం. సో ఇది మన ఫుడ్. సో రైస్ ఇచ్చాడు. ఇదేం కర్రీ బ్రో? పాలక్ పన్నీర్ సాంబార్. సో ఇది చికెన్ దాల్ రైస్. ఇది మా డిన్నర్. మా హోటల్లో ఇది మా పరిస్థితి. సో ఎటు పోయినా ఈట్లేంది మేము బతకలేకపోతున్నాం. లోపల అది కట్టలు పెట్టేసి ఇది పైన గాలి పైకి పోతుంది. ఇది లోపల కట్టలు పెట్టి ఆ వేడి కట్టలు ఉంటాయి అన్నమాట. డిన్నర్ అయితే అయిపోయింది.